2부 김상호 사부 3단입니다. 최강단 3단 김상호 사부 이창현 2부 3단입니다. 18번 가겠습니다. 자, 11번 8번 11타 2상만 8구 2몽수 8구 박동공 7수 11타입니다. 12번 8번 11타 박동공 7구 2몽수 8구 2상만 8구 11타입니다. 자, 8번
오케이. 자, 패러전 2타, 주병성 5구, 김영원 5구, 2타입니다. 2타, 주병성 5구, 김영원 5구, 2타입니다. 18을 거세요. 2타입니다. 아, 이럴 줄 몰랐어요. 열 차이.